అందరికీ నమస్కారం. నాట్ సో లలిత కళలు ఛానల్కి స్వాగతం. విష్ యూ ఆల్ అ వెరీ హ్యాపీ అండ్ ప్రాస్పరస్ న్యూ ఇయర్ శుభాకాంక్షలు. న్యూ ఇయర్ ఇదా ఉగాదా ఎప్పుడు జరుపుకోవాలి, ఎలా జరుపుకోవాలి అనే సమస్య మీద నా అభిప్రాయాన్ని కవిత రూపంలో రాసి వినిపిస్తున్నాను. ఇక విందాం. అయ్యయ్యో అపచారం బండి, ఇదేం ఉగాది కాదు గదండి, కొత్త పోకడలు పోరాదండి, ఈ సంస్కృతి మనదేం కాదండి అంటూ ఆపే పెద్దలందరికీ తమ సంస్కృతిపై గల గౌరవముకి మనసారా హృదయాంజలి చేస్తూ పాదములకు వందనములు చేస్తూ వినయంగా అందిస్తున్నాను నూతన వత్సర శుభాకాంక్షలు. పూర్వాషాఢ నక్షత్రంలో ధనుష్ రాశిలో వెలిగే సూర్యుడు మళ్ళీ పూర్వాషాఢకు వచ్చే ఏడాదంతా ఆరోగ్యంగా, ఆనందంగా, వైభోగంగా తమ సంస్కృతిపై ఇంతే ఇదిగా ఉండాలంటూ నా మనసారా ఆ భగవంతుని కోరిక వేడా. అడ్డేం కాదు కదా న్యూ ఇయరు. కంగారస్సలు వద్దే వద్దు. సూర్యమానమున జరిపే పండుగ సంక్రాంతైతే ఇదియూ అంతే. భక్తులకన్నీ తగిన వంకలే, భగవంతుని ఇంకాస్త స్మరించెను. దీన్నే కొందరు న్యూ ఇయర్ అందురు. జీవితములో ఎదుగుదామని ఆశయములతో సిద్ధమవుదురు. ఎదుగుదల కోరి వేసే అడుగుకు అడ్డేం రాదు కదా న్యూ ఇయరు. వినదగునెవ్వరు చెప్పిన కాని మంచి చెడులను వివరింపవలెన్. ఎవ్వరు చెప్పిన వినవలెనన్నా ఎంతో వినయము అత్యవసరము. వినయముతోనే గాని దేవుని గర్వముతో మెప్పించగలేము. నీ దేవుని ప్రసాదమా వద్దు, ఆ దేవుని పండగ జరపొద్దు అంటూ ఆంక్షలు పెట్టే పోకడ సరి అంటారా, మనదంటారా? మద్యం మత్తున మునిగి చచ్చుటకు వంకగా వాడే న్యూ ఇయర్ వద్దు. విలాస పురుషుల వ్యసన పరంపర సవాళ్లు విసిరితే అసలు వినొద్దు. సెలవొచ్చిందని అందరూ కలిసి దేవుని వేడే పండుగే ముద్దు. అయినా మేము భారతవాసులు ఎంతో తెలివిగా అన్నీ వింటాం. తప్పో తప్పని అననే అనము. అన్ని చోటలా మంచిని పట్టి అనవసరాన్ని వదిలించేస్తాం. పండగ ఏమైనా గుడికెళ్తాం, హ్యాపీ న్యూ ఇయర్ అర్చన చేస్తాం. నీది నాదని తగువులు పెంచని ఇది నా జాతి, ఇది నా శాంతి. ఇది పరజాతికి ఆంక్షలు పెట్టదు. ఇది అందరినీ గౌరవించుతూ నిలిచే జాతి, వెలిగే కీర్తి. సర్వే జనాః సుఖినో భవంతు అని కోరగలగు దమ్మున్న జాతి. కలదా ఎవ్వరికైనా ధైర్యం తన కులపోళ్ళని మాత్రమే కాక సర్వ ప్రాణుల బాగును వేడను. ఈ నా సంస్కృతి యుగ యుగమ్ములు చెక్కు చెదరకను నిలబడు రీతిని రక్షించమని, దీవించమని ఈ న్యూ ఇయరుకు దేవుని కోరితి. నా కవిత కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. ఇలాంటి మరిన్ని కవితా సందేశాల కోసం నా ఛానల్ను సబ్స్క్రైబ్ చేయండి. ఇది మీ లక్ష్మి. మళ్ళీ కలుద్దాం.